ค่เคียบาชีสุสนารู้เพราะว่าไม่สนอรามาเทนเนี่ยเพียวไหมเอ๊ะเท่าปุ๊กแค่เคียบาลุสุ normalize ตัวรามีมโหกว่าสนารู้สั่งทราบเพื่อมีต้นนี้มาแต่งเงาโกเบกาซาเพียวไว้ต้นนี้เราเต้าแข่งเงาเตรียมแล้วโกเบปีโดเลยคุณพี่ได้แต่งดีเช่นนี้เยอะแยะประมาณเต้าแข่งมีโดดีเจ้าประมาณเราว่ามันสมนี่เนี่ยงาดีแลนเจ้ามาชีวะงาดาวไปเพียงลงมาสวยเซ็งเนี่ยไปดีได้ไหมจู้ซาตัวเราบ่เอลมิวบาลุสสนารู้ว่าที่ดูแล้วมีกูจู้ซาได้พิจารณาได้ยาแท้สารุษีดีน่าไปสนารู้จ่ายได้มาแข่งตัวได้ดีโกเบตัวดีเช่นนี้ดีอาจารย์รอโอ้ตรงๆจงด้วยไหนเนี่ยอย่ามีมโหกว่าสนารู้เลยจ้ามาสนารู้ดีลงเงี้ยแล้วจ้าหมดแต่เด็กขาจ้ามาพิจารณาได้เจตนาส่วนดาวไปยินสายมีพิชินตัวเราสนารู้ไปดูปอมาเลยโอ้เต้นนั่นแต่ตรงอ่ะเฉยไม่พิจิตรสายพ้นเนี่ยเฉยไม่พิจิตรโอ้ดีสนาเย่เป้าวันเจียมาพิจิตรสนาโอ้ตรีทามีเอาดาวมองเลยเอลมีว่าตัวชิคเก้นเราหมดเอลมีว่าจู่ๆอยู่เคด้าเชียมีไฟดามีเอลมีเชียนเปียมีว่าใต้ไข่เราไฟดามีลงว่าผมชิคเก้นเอลส่วนสนาเย่เต้นนั่นแต่แค่ลงมาสนาเสียวเสียจิ๋วไม่จริงเลยตีไหมเสียกูแล้วชิดเลยเอ้สนาก็ปู่ทำไมปู่ลูกก็เลยเช่นตัวตัวแม่ยาตองจิ๋วเท่านั้นเลยสนามงปีเนี่ยปู่จะเป็นวัฒนาปาร่าหรอหุ่นเงี้ยลีเรียวัฒนาปาทำไมเอ็งเนี่ยติดตัวเสียงดีเอียมีบารีอาติดตัวผมจะดีเป็นยังทำไมไอ้ใต้ขันเราบูโดมาดีเป็นยาวเต็นนะบ่เต็นเนี่ยนับไปกูจู้ซ่าลายเด็กขาจาตัวเน้นเน้นละขันลายบูโดมาสนาดีสิเป็นยาวสนาเนี่ยเป็นมาลีลาในตลาดลีลาบูโดมาคุเสียฉันลงบ่สนาเย่ลูกเสียสวยเสียฉันลงไอ้เสียฉันลงสิมาไอ้เต็นเนี่ยละแต่เด็กมาเสียจริงเนี่ยฟงเสบูโดมาเต็นเนี่ยมีเนี่ยมาสนาเต็มที่แล้วเต็นเนี่ยปีอันเนี่ยสนาใช้ขึ้นพิจารณาขึ้นพิจารณากูช่วยงานเนี่ยสิไว้บ่เอายาโรเอ็มูอันยาอีเบเสียรู้เสียดิเต็นยูเสียดิเออเต็นนั้นซะซะแต่ว่าสูเสียรู้ว่าสิกันติ้งจัดเดอยังโอ้บลูมีมาสูติ้งจัดอ่ะบ่เอ๊ะข้าใจเสียรู้บ่มาฮะบาลูอะลอกที่ติ้งจัดเลยบ่เอ๊ะนอกไปกูกูไรสนากูงานนิดตากาลาเพ็ดตันบีเฉยสนากูไรเนี่ยเต็นนั้นนี่เปลี่ยนพ้นในเฉยจ้ามาเออเต็นนั้นตู้ดิโอเปลี่ยนติ้งจ้าได้เฉยมาเอ๊ะข้าจะมาเสียรู้เสียโอ้งารู้ดูเสียรู้ว่าติ้งแค่บาลาบ่อันนี้เสียรู้เสียเปลี่ยนติ้งอยู่อะไรดิโอ้เปลี่ยนมีว่าลีซ่าอะไรดิอันนี้อะคู่สวยเนี่ยดูโลมิวบ่มีเดียบ่มาแลนจ้าบ่มายาวเนาะเสียรู้တဖြည်းဖြည်းပြောပြပြီးသွားတယ်ဆွဲခေါ်သွားပြီးရပါဟုတ်စနာတက်ခဲတာကသဘင်ပညာနဲ့ပတ်သက်တော့ဆရာချမ်းလုံးလို့စီမှာတက်ခဲတာအဲပြီးတော့အညက်ပိုင်းဝင်ဆရာကမွန်မှန်ပြန်ပြီးတော့မှလေဂျပန်ဆရာနဲ့သင်မယ်ဆိုရလဲတခေါက်အဲဂျပန်ဆရာနဲ့လည်းသင်တယ်တခုတက်ခဲပြီးတော့စနာနောက်ပိုင်းပညာတွေထပ်ပြီးတော့ I'm Bro တက်တယ်အခုဒီပညာ I'm Bro လို့ BB Glow လို့အဲရစနာဆိုင်မှာအကုန်ရတယ်နောက်ပြီးတော့လက်တယ်ခြေတယ်ပိုင်းနဲ့ပတ်သက်တဲ့အရာတွေဆိုလို့ရှိရင်ဒီဆရာမအေးမြပေါ့ရန်ကုန်ကယဒီမီစီမှာလည်းတက်တယ်အဲ့လိုမျိုးအဖြောက် moment တင်နေအဲ့လိုမျိုးထက်တဲ့တဖြည်းဖြည်းနဲ့ upgrade လုပ်သွားတာပေါ့ပညာအဲ့လိုမျိုးအဲ့လိုကဆိုရင်စိတ်တက်ကြတယ်စိတ်တက်ကြတယ်ဆိုတာတကယ်အမှန်တိုင်းခံဝန်ခံရတော့စိတ်တက်ကြတယ်အဲစိတ်တက်ကြတယ်သွားပြီပေါ့ငါတော့အဲ့လိုဘယ်လိုလုပ်ရမလဲပေါ့ဒါပေမဲ့ကို့အနာမှာရှိရလူတွေကို့အပေါ်မှာဒီဘေးနားမှာရှိရလူတွေကရတယ်မဖြစ်ဖြစ်အောင်ဆက်လုပ်မယ်တို့ကလည်းအားပေးတယ်ကိုကလည်းဟုတ်ပြီဒီလမ်းကြောင်းပေါ်မှာမဖြစ်ဖြစ်အောင်နေမယ်ဆိုပြီးအိမ်စလားဆိုမွန်ပြည်နယ်ဘက်မှာလေအရန်ဝေးတာပေါ့အိမ်ဝင်ပြန်မို့လဲအရန်ခက်ခဲအားကြင်မပြန်မနဲ့ဦးဒီမှာပဲနေတော့လုံးဝဟွာတည်ရမလားအဲ့ခက်ခဲတဲ့အချိန်ကာလဖြတ်ကျော်ပြီးတော့မှအခုကလည်းအရန်အဆင်ပြေလာဆိုတော့ဆန္ဒလမ်းကြောင်းပေါ်မှာရောက်တာပဲရှိသေးတယ်။အောင်မြင်နေရတော့မဟုတ်သေးဘူးနော်။အောင်မြင်မှုအတွက်စူးစမ်းနေတော့မယ်။အဲ့ဒီကာလအပိုင်းခြားမှာသူ့ရဲ့လမ်းကြောင်းပေါ်မှာရောက်သွားတဲ့ခါကျတော့ကိုစူးစမ်းနည်းနည်းလေးလမ်းဖြူသွားတယ်။အဲ့လောက်အနေထားပဲရှိပါသေးတယ်ဟုတ်။အခုမန္တလေးမှာဆိုလို့ရှိရင်တော့ဆန္ဒမြင်ရတဲ့လောက်ပေါ့နော်။ဆန္ဒတွေ့ရတဲ့လောက်ကကျတော့ဒီလိုမျိုးအရန်ကြီးဟိုလမ်းကြောင်းပေါ်မှာပုံမှန်တမယိုးချသွားလို့အလဲအရန်အဆင်ပြေနေရမျိုးတော့မဟုတ်တော့ဘူးသိရမလားအခုခေတ်မီဒီယာခေတ်လူတိုင်းက Facebook သုံးတယ်ကွာအင်တာနက်ကနေကြည့်တယ်လေ့လာတယ်ပြီးရင်သူတို့ကိုဆွဲဆောင်နိုင်တဲ့ဘာမျိုးဗီဒီယိုပုံစံမျိုးလုပ်နိုင်လားသူတို့ကိုဟိုအာယုံစူးစိုက်လာအောင်ပေါ့နော်အဲ့လိုမျိုးတခုခုလုပ်နိုင်တော့မှပဲကိုယ့်ရဲ့လမ်းကြောင်းကပေါက်မှာဒီတိုင်းမဲ့တမယိုးချဆန္ဒတို့ရဲ့ professional life ဒီသဘင် makeup နဲ့ပတ်သက်တာပဲဖြစ်သဘင်ဘိုင်းနဲ့ပတ်သက်ဖြစ်အရန်ကြွန့်ချင်နေပါစေအောင်သူတို့ကိုဆွဲဆောင်နိုင်တာမျိုးမလုပ်နိုင်အောင်ဆိုရင်သူတို့ကမသိနိုင်အခုတော်တော်များများ line ပေါ်မှာကြည့်ရဲအဲသူတို့ effective တစ်ခုခုကိုဆွဲဆောင်နိုင်သွားတဲ့အရာတစ်ခုရှိပြီဆိုသူကရောက်ချလာတာကွာသိရမလားအဲ့လိုမျိုးလို့ဆန္ဒတကယ်အဲအကြောင်မို့လဲဒီလိုမျိုးအမားတို့လိုမျိုး media တွေကိုအာကိုပြီးတော့ဆန္ဒတို့လည်းအဲ့မျိုးလမ်းကြောင်းတစ်ခုပြီးတစ်ခုဖောက်သွားရတာပေါ့ဟုတ် update တွေကတော့အငင်းလေးလာဆန္ဒတို့အနည်းဆုံးတစ်နှစ်မှဆိုတင်နန်း3-4ခုပြန်ပြီးတော့ update ကိုပြန်တက်သွားရဒီတိုင်းမှာဆန္ဒတို့တက်ပြီးသားပညာကိုလေးလာပြီးဒီတိုင်းမှာနေနေမှဆိုဟ
โอ้กูว่าเราปัญญาชินปัญญาเยอะยันี่นี่อ่ะแม่ไม่แม่เดี๋ยวแม่อัปเดตพี่บูด้วยจ้ารอเลี้ยงว่าอันนี้นั่นรู้อันเนี่ยเพราะมันสุดเต็มนั่นเนาะอันนี้นั่นสนามที่เนี่ยเลี้ยงนี่อ่ะออกมาเลยอันนี้นะแค่เนี่ยแม่เอียจะสู้พี่เนี่ยมีไหมว่ารู้เลยสู้พี่เนี่ยมีอ่ะรู้ว่ากูไม่ใจอ่ะยังน้องว่าสนามรู้พี่รู้มีบ้านอีกที่ตรงว่าจ้ารู้ดีสิเป็นปัญญาโซลูชันเตรียมละแต่พี่รู้อาทิตย์มันจีเอไปในเชียดีสิเป็นเนี่ยปัญญาเนี่ยไปแต่พี่รู้ตัวผมจะไรสิไอ้เรื่องยังบอกยาวตัวมาตัวยังสู้ยังเนี่ยสนาเล่มหูสนาวาธนาปาระทาเบทำไมซาระไม่ซาระติดจะต้องทำชิวกว่าเตรียมละที่เล่าเล่าเนี่ยมันแน่นิมโชดีทำไมไม่ซาเบเล่ายาเล่าไหนเนี่ยไอ้เรื่องนี้ว่ากูวาธนาปาระเล่าตัวมาเบทีมือสวยชิชิเนี่ยเลยไอ้เรื่องนี้เบแค่เข้มสูบบอกกูรู้นี่สนาลูกจงละเกเรแค่เขียวยังใส่ไหนไหนสนาวาธนาปาระบอกวาธนาปาระน้องเช่นน่ะแต่ไอ้แค่นี้เนี่ยส่วนน้อมีว่าเดียวหนาวอย่างเปล่าเลยยาเลยใครแต่มาเฉลยไหมจะน่ารู้สนาได้ตามแม่ชูซาตัวว่าใช่ไหมเลยสูรุ่งเช่นจีนยุติเอกว่าพี่ทำไมเอลมิวสกับพี่จีเอยังชวนน้องนายเนี่ยเอลมิวบอกเอเอล่ารู้อาตาเจทำไมยุ่งเนี่ยกูมาฟัสไลน์ยังบุเรลุสุยเฉยน่าวอันนี้นายดีดีเนี่ยว่าได้ยังจะเอานั่นเนี่ยเลเดลีโป้เลยสมัยนี้เป็นตัวบีโร่ก้าวเข้าเซโซกงยาเลยก้าวเข้าเซโซกงยาหน้าบล็อกไอ้บรูเนี่ยเป็นตัวบีโร่กงยาเลยนี่นาฟิชเชอร์ไปเนี่ยเป็นตัวเนาะกงยาเลยพี่พี่กลัวนี่สาบีโร่นี่นาป้องตินนาช่วยตัวนาเซทูละกงลงยาเลยพี่ลูกชิ้นชีเดลล์แต่ป่านนี้ส่วนเจ็ดสูราฟุตบอลเราดันในด้ากงลงยาเลยบ่เนาะพี่ว่าแม่ส่วนลูกเล็กกูพี่ว่าแม่ส่วนกางซ่าเชื่อสมอ่ะนี่เป็นตัวบีโร่อลาบ้าสายเนี่ยเป็นตัวบีโร่กงลงยาอ่ะจะมุสนาชาวลามิสุมิงลีเดียวลาบ้าบุตรลงอ่ะพี่ว่าตาหงิดเลยไอ้ยังน้องก็จะรอโปรโมชั่นกูว่าซาบิโกอ่ะพี่ว่าไปดิพี่ว่าเราเช่นซีนน้องเนี่ยลงว่าเฟย์พี่ยังลงทับไปตามันดูเรื่องแดนซ่าเล่นแต่นายเอาหมดเนาะยังเฟย์พี่ยังลงทับไปตามันยังว่าสุสานาโปรโมชั่นไปแล้วก็ติดไม่ลงพี่ฟูนับไปจากเรามาอาจารย์ใช้พี่ละเดี๋ยวเอลมิวส์ว่าสุนาเล่นเนี่ยใหญ่ยัดตีละเดี๋ยวเช่นมาคุยกับสตาร์มาร์กูสิอันนี้อาเบร์กับสตาร์มาร์กูที่สุดตัวเนี่ยนี่เนี่ยสุนาที่แชมพูสุนเนี่ยแพ็กเกจลีดิชีฟูสปาสุนเนี่ยแพ็กเกจลีดิชีว่าเซจิงพี่เดจิงฟรีไปแล้วเออเดจิงฟรีไปเลยเดจิงยาตัวบีฟรีเดจิงยาตัวบีส่วนสนาบีมีแค่ทบีอ่ะส่วน ever 5% off บีโอเคเออแล้วมีโปรโมชั่นนี่ชีเลยนับไปสนาเดือนบ่าโปรโมชั่นนี่เลยชีเลยโอเคฟูสปาร์ตี้โซลูชันเนี่ยโปรโมชั่น 50% off บีนับเราไอ้บรูลูไอ้ไลน์นารู้ส่วนเนี่ย 30% off บีครับเออเนี่ยเป็นแต่บีว่าสนาจ้าเราเปลี่ยนมีสนาตรงเรื่องยังมั้งเนาะสนาจงทุยาเรื่องแค่สนายังใช้เนี่ยพิจารณาไอ้ปอมามูดีบีว่าอาจารย์พยายามไม่สวยดีปัญญาปอมายุตุไหมดีปอมาศีลนาชีไหมดีเล่าปอมากว่าเว้นตะคู่เทชาวมุลมโหดีเล่ากูเล่าว่าพี่นิเมสว่าตีจารีสูรุษเนาะเย่เย่ยิ่งได้ชาวไรอะแค่เคเรสว่าเราชีมาเลยสนารู้ดีเล่าเยี่ยมมาโหเบ้เล่าไม่สูบเบ้เล่าไม่สูบเล่าได้เล่าใจมาอะแค่เคสว่าชีอะไรแต่แม่ดีเล่ากูกว่าเล่าว่าจีนนัดเดสิจูเรสูไอแค่เกี่ยวกับกูปวดว่ะไอจะมูดีเกลูดีนับแทลามะดูดีสามพ่อแม่ดูดีอะจะเป็นเช่นนั้นเหรอดีเล่าว่ากูจีนนัดเด็กกูเปลี่ยนเลยเล่าเนี่ยเปลี่ยนเลยสูเย่เย่ยิ่งได้ชัดว่ะแค่เคสว่าไม่ชิวมั่วชิมาเว้ยแต่แม่เปลี่ยนชื่อนี้เนี่ยแบบชัดตั้งว่าอะไรตัวตัวลูลูปีตัวอะไรมาวะเนาะแต่แม่เสียดมารีกูยิ่งทับไปยาวลูรู้โอ้เสียดมารีชิคเฮาเสียดมาอยู่ตีลิซามุชิเอาหนุนนี่บ้าลูเปลี่ยนชิมาเลยครับสนาสันลีก็รู้63ตัวยาโกเลนดาวมาชิเอ็นสนาอัลลาตินสันมาชิเอ็สนาสันโอ้สิชันมาชินเนี่ยเปลี่ยนชื่อชินเนี่ยเปลี่ยนลีเนี่ยจูซูราโอ้โนชินเนี่ยโซลูชันสนาสันลากันโอ้เพิกเข้าไปเลยสิ